สวัสดีครับ เอฟซีครับ หลังจากออกเวรนะครับ มื้อนี้ก็สิมาเก็บแมงไม้ครับ เพราะว่ามื้อนี้แมงไม้ออกครับ เห็นตั๊กแตนหลายเติบครับ เดี๋ยวจะพาพี่น้องเก็บเด้อครับเด้อ โปรตีนชั้นสูงเลยเด้อครับ ตั๊กแตนนี่พี่น้อง เห็นบ่ เริ่มออกแล้ว แต่มันยังโตบ่ใหญ่ปานใดครับนี่ เดี๋ยวสายพันธุ์ปาทังกายังบ่มา เดี๋ยวหลังจากนี้สิเก็บก่อนนะครับเนาะ นี่ตัวนี้ทั้งนี้ใหญ่แน่อยู่ นี่พี่น้อง ตัวนี้ใหญ่เติบแล้วครับ นี่ครับ ได้ทีละสองสามตัว เก็บไปเรื่อยครับ หลังจากออกเวร จักหน่อยก็สิแจ้งแล้วครับพี่น้อง เดี๋ยวขอเก็บต่อก็ได้ครับเด้อ ครับพี่น้อง สำหรับมื้อนี้นะครับ หลังจากออกเวรมา ก็จะได้ประมาณเท่านี้ครับ พอได้คั่วกินครับ โปรตีนชั้นดีเลยนะครับพี่น้อง ตั๊กแตนนะครับ สายพันธุ์ปาทังกานะครับ แต่มันยังโตบ่ใหญ่แฮงครับ แต่บินมาก่อน คันเฮาบ่เก็บมื้อนี้ มื้ออื่นเช้ามานกก็มากินคือเก่าครับ ขอชิงกินก่อนนกดีกว่านะครับ แค่นี้แหละครับพี่น้องครับ